수면 조끼와 비상탈출로의 위치를 반드시 확인하여 주시고 항해수는 지정된 좌석에까지 안전하게 모시겠으며 여러분의 안전을 위해 신고원이 선배 안전을 담당하고 일주일 수면 네, 가요. 가자. 아이들은 감사합니다. 안녕. 이래?
치킨값하고 뭐값 내야 되잖아. 응. 쪼꾸야! 애기들아, 내려가면 안 될까? 조금 내려놔도 되던데. 진짜 옛날 치킨이다 이거. 뼈 있는 거. 맛있어? 응. 예삐야, 바다도 봐봐. 옳지. 좋아. 달도 보자. 이 걸어. 조심해. 너무 세. 물하고 같이 찍어요.
없어 이제? 물이 다 빠지는데? 그 숯을 가져가야겠다. 누구야? 바지락에서 물이 나오지 원래. 면 먹는 맛을 먹는 건가?
이게 더 골라 먹었다. 꼭 내려놔. 국물이 진짜. 나오면 먹. 종이컵 같은 것도 뿌리 있어요. 아까 과자 줬어 엄마? 얘들? 안 줬어. 안 줬어?
손 만들지 저렇게. 네, 한국일이요. 저희 손님 중에 신분증이 없거든. 예. 예, 왕복 끊었대요. 예, 예.